ބިދުޢަ. ތަޢާރަފް. ބަހުގެ ގޮތުން ބަލާއިރު، ބިދުޢައަކީ ކަމެއް ނުވަތަ އެއްޗެއް އަލަށް އުފެއްދުން. ޝަރުޢީ އިޞްޠިލާޙުގަ ބިދުޢައަކީ ޝަރުޢީ ދަލީލަކާ ނުލާ ދީނުގެ ތެރެއަށް އަލަށް ގެނެވޭ ކޮންމެ ކަމެއް. އިސްވެދިޔަ ތަޢުރީފަށް ބަލާއިރު، ޝަރުޢީ ދަލީލަކުން ސާބިތުވާ އެއްވެސް ކަމަކީ ބިދުޢައެއް ނޫން. އަދި ދީނަށް ނިސްބަތްކުރުމެއް ނެތި އަލަށް އުފައްދާ ކަންކަމަކީވެސް ބިދުޢައެއް ނޫން. އަދި އިންސާނުން ކުރިއަރާ ދިއުމާއެކު އަލަށް އުފެދޭ ވަސީލަތްތަކަކީވެސް ބިދުޢައެއް ނޫން. ބިދުޢަގެ ޙުކުމް. ބިދުޢަ ހެދުމަކީ ޙަރާމް ކަމެއް. އަދި އެއީ އިންސާނާ މަގުފުރެދިގެންދާ ޢަމަލެއް. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި ބަސްފުޅެއްގެ މާނައިގަވޭ. ދީނުގެ ތެރެއަށް އަލަށް ކަންކަން އުފެއްދުމާ ތިޔަބައިމީހުން ދުރުވެ ރައްކާތެރިވާށޭ. ފަހެ ހަމަކަށަވަރުން ދީނުގެ ތެރެއަށް އަލަށް އިތުރުކުރެވޭ ކޮންމެ ކަމަކީ ބިދުޢައެކޭ. އަދި ކޮންމެ ބިދުޢައަކީ މަގުފުރެދުމެކޭ. ބިދުޢަ ހެދުމަކީ ޙަރާމް ކަމެއްކަން އަންގައިދޭ ބައެއް ދަލީލުތައް. އެކެއް. މާތް ﷲ ފިޔަވާ ދީނުގެ ކަމެއް ޝަރުޢު ކުރެއްވުމުގެ ބާރު ލިބިގެންވާ އެއްވެސް ފަރާތެއް ނުވޭ. ޝޫރާ ސޫރަތުގެ 21 ވަނަ އާޔަތުގެ މާނައިގަވޭ. ނުވަތަ ﷲ އިޒުނަ ދެއްވާފާ ނުވާ ދީނެއް އެއުރެންނަށް ޝަރުޢުކޮށް ކަނޑައަޅައިދިން ޝަރީކުންތަކެއް އެއުރެންނަށް ވޭ ހެއްޔޭ؟ ދޭއް. އިސްލާމް ދީނުގެ ހުރިހާ ޙުކުމްތަކެއް ވަނީ ފުރިހަމަވެފަ. އެހެންކަމުން، އެއަށް އިތުރުކުރުމެއް އަދި އުނިކުރުމެއް އަދި ބަދަލުކުރުމެއް ވެސް ގެނައުމުގެ އިޚްތިޔާރު އިންސާނާއަށް ލިބިގެނެއް ނުވޭ. ސޫރަތުލް މާއިދާގެ ތިންވަނަ އާޔަތުގެ މާނައިގަވޭ. މިއަދު ތިޔަބައިމީހުންގެ ދީން ތިޔަބައިމީހުންނަށް ތިމަން ރަސްކަލާނގެ ފުރިހަމަކޮށްދެއްވައިފީމޭ. އަދި ތިމަން ރަސްކަލާނގެ ނިޢުމަތް ތިޔަބައިމީހުންގެ މައްޗަށް ތިމަން ރަސްކަލާނގެ ފުރިހަމަކޮށްދެއްވައިފީމޭ. އަދި އިސްލާމް ދީން ތިޔަބައިމީހުންނަށް ދީނެއްކަމުގަ ތިމަން ރަސްކަލާނގެ ރުހިވޮޑިގެންފީމޭ. ބިދުޢަ ވަންނަ ދާއިރާތައް. އެކެއް، ޢަޤީދާ. ޝަރުޢީ ދަލީލަކުން ވާރިދުވެފާ ނުވާ ކަމެއް ޢަޤީދާގެ ތެރެއަށް ވައްދައިފިނަމަ އެއީ ބިދުޢައެއް. މިސާލަކަށް، ޚަވާރިޖުން ދެކޭ ގޮތުގަ ބޮޑެތި ފާފަ ކުރުމަކީ ކާފިރުވާ ކަމެއް. މިބައިމީހުންގެ މި ފިކުރަކީ ޤުރުއާނާ ސުންނަތުން ދަލީލެއް ނެތި އެމީހުން ޤަބޫލުކުރާ ކަމެއް. އެހެންކަމުން، މިފަދައިން ޤަބޫލުކުރުމާ ބުނުމަކީ ބިދުޢައެއް. ދޭއް، އަޅުކަން. ޝަރުޢީ ދަލީލެއް ނެތި އަޅުކަމުގެ ތެރެއަށް ވައްދާ ކޮންމެ ކަމަކީވެސް ބިދުޢައެއް. މިސާލަކަށް، ނަމާދަކަށް ރަކުޢަތެއް އިތުރުކުރުމާ، ފަރުޟުވެގެންވާ ނަމާދުތަކަށް ނަމާދެއް އިތުރުކުރުން ފަދަ ކަންކަން. ތިނެއް، މުޢާމަލާތުގެ ދާއިރާ. މިފަދަ ބިދުޢައިގެ މިސާލަކީ، ޝަރުޢީ ދަލީލެއް ނެތި ވަކި ކުލައެއްގެ ހެދުމެއް ލުމަކީ ވާޖިބެއްކަން ދުށުން ނުވަތަ ސުންނަތެއް ކަމުގަ ދުށުން ފަދަ ކަންކަން. ތިޔަކުދިންނަށް އެނގޭތަ؟ އަޅުކަމުގެ އަސްލަކީ ޝަރުޢު ކުރައްވާފާވާ ކަމެއް މެނުވީ ކުރުން ހުއްދަވެގެން ނުވުން. އެހެންކަމުން، ޝަރުޢު ކުރައްވާފާ ނުވާ ކަމެއް އަޅުކަމެއްގެ ގޮތުގަ ކޮށްފިނަމަ އެއީ ބިދުޢައެއް. މުޢާމަލާތުގެ އަސްލަކީ ނަހީ ކުރައްވާފާ ނުވާ ކޮންމެ ކަމެއް ހުއްދަވެގެންވުން. އެހެންކަމުން، މުޢާމަލާތުގެ ތެރެއަށް ބިދުޢަ ވަންނަނީ ވަރަށް ހަނި ދާއިރާއަކުން. ބިދުޢަ ބެހޭ ބައިތައް. ބިދުޢަގެ ބައިތައް ޢިލްމުވެރިން ގެންނަވާފަ ވަނީ ތަފާތު ދެގޮތަކަށް ބައްލަވައިގެން. އެއިން ކޮންމެ ގޮތެއްގެ ދަށުން ވެސް ބިދުޢަ ބެހޭ ތަފާތު ބައިތަކެއް ގެންނަވާފަވޭ. ފުރަތަމަ ގޮތް. ބިދުޢަ އޭގެ ޒާތަށް ބަލާއިރު ދެބަޔަކަށް ބެހޭ. އެކެއް، ޙަޤީޤީ ބިދުޢަ. މިއީ ޝަރުޢީ ދަލީލަކުން އެއްވެސް މިންވަރަކަށް ސާބިތުވެފާ ނުވާ ކަމެއް މުޅިން އަލަށް ކުރުން. މިސާލަކަށް، ފަރުޟުވެގެންވާ ފަސް ނަމާދުގެ އިތުރުން އެހެން ވަގުތެއްގަ ހަވަނަ ނަމާދެއް ކުރުން ފަރުޟުވެގެންވާ ކަމަށް ބަލާ އިތުރު ނަމާދެއް ކުރުން. ދޭއް، އިޟާފީ ބިދުޢަ. އިޟާފީ ބިދުޢައަކީ ދީނުގަ ޝަރުޢު ކުރައްވާފާވާ ކަމެއްގެ ތެރެއަށް ޝަރުޢު ކުރައްވާފާ ނުވާ ކަމެއް ވެއްދުން. އިޟާފީ ބިދުޢަގެ ހަތަރު ވައްތަރެއް ވޭ. އެކެއް، ޝަރުޢު ކުރައްވާފާވާ އަޅުކަމުގެ ތެރެއަށް އިތުރުކުރުމެއް ގެނައުން. މިސާލަކަށް، ބަންގީގެ ކަލިމަތަކުގެ ތެރެއަށް ކަލިމައެއް އިތުރުކުރުން. ދޭއް، ޝަރުޢު ކުރައްވާފާވާ އަޅުކަމަކަށް އުނިކުރުމެއް ގެނައުން. މިސާލަކަށް، ނަމާދުތަކުގެ ރަކުޢަތެއް އުނިކުރުން. ތިނެއް، ޝަރުޢު ކުރައްވާފާވާ ކަމެއްގެ އަދާކުރާ ގޮތުގެ ސިފަޔަށް ބަދަލެއް ގެނައުން. މިސާލަކަށް، ނަމާދަށްފަހު ކިޔަން ވާރިދުވެފާވާ ޒިކުރުތައް ޖަމާޢަތް ހަދައިގެން ކިޔުން. ހަތަރެއް، ޝަރުޢު ކުރައްވާފާވާ އަޅުކަމެއް ދީނުގަ ކަނޑައަޅުއްވާފާ ނުވާ ވަގުތަކާ ގުޅުވުން. މިސާލަކަށް، ރަޖަބް މަހު 15 ވަނަ ދުވަހަށް ޚާއްޞަކޮށް ރޯދަ ހިފުން. ޢިލްމުވެރިން ބިދުޢަ ގެންނަވާފާވާ ދެވަނަ ގޮތަށް ބަލާއިރު، ބިދުޢަ ޙަރާމްވުމުގެ ދަރަޖައަށް ބަލާއިރު ތިން ބަޔަކަށް ބިދުޢަ ބެހޭ. އެއީ، އެކެއް، މިއްލަތުން ބޭރުވާ ބިދުޢަ، މިސާލަކަށް ގަބުރަށް އަޅުކަން ކުރުން. ދޭއް، ޝިރުކަށް މަގުފަހިކޮށްދޭ ބޮޑެތި ފާފަ، މިސާލަކަށް ގަބުރުގެ މަތީގަ ބިނާތައް ހެދުން. ތިނެއް، އުރެދުމެއް އެކަނި އެކުލެވޭ ބިދުޢަ. މިސާލަކަށް، މާތް ﷲ އަށް ކުއްތަންވުމުގެ ނިޔަތުގަ ކައިވެނި ކުރުން ދޫކޮށްލުން. ބިދުޢައިން ރައްކާތެރިވެވޭނެ ގޮތް. އެކެއް، ޤުރުއާނާ ސުންނަތުގަ ވަރުގަދައިން ހިފެހެއްޓުން. ދޭއް، ދީނުގެ ޙުކުމްތައް އުނގެނި ދަސްކުރުން. ތިނެއް، ހަވާ ނަފްސަށް ތަބާވުމުން ދުރުހެލިވުން. ހަތަރެއް، ވަކި މަޒްހަބަކަށް ނުވަތަ މީހަކަށް ތަބާވުމުގަ ތަޢައްޞުބު ނުވުން. ފަހެއް، ކާފިރުންގެ އާދަކާދަތަކާ އުޞޫލުތަކާ މުސްލިމުން ދުރުހެލިވުން. ހައެއް، ހެޔޮ ކަންކަން ކުރުމުގަ ހައްދުފަހަނައަޅާ ނުދިޔުން.